และความสุขตางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ต้านสาธุชน คนดีทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญทาน ตี้ได้กระทำบำเพ็ญในอดีตและปัจจุบัน คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ขอยกมือ 10 นิ้วกราบอาราธนา และเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ผู้รับฟังรายก๋านนี้ทุกคนทุกท่าน หื้อได้มีความสุขก๋าย สุขใจ๋ เหมือนกั๋นจุผู้จุคน นานแสนนานได้เทอญ วันนี้ก็เหมือนกับกู้วันกู้วัน ได้มาออกรายก๋านสดๆ เล่าเรื่องราวต่างๆ เกี่ยวกับธรรมะ อันเป๋นอาหารตางจิตตางใจ๋ หื้อปี้น้องป้อแม่วงศาคณาญาติได้ฟัง เปื้อประคับประคองจิตใจ๋ หื้อได้มีความสุขบานหวั่นใจ๋ เมินต่อเมินนานแสนนาน ก่อนตี้จะได้นำเอารายก๋านนี้มาดำเนินนั้น ก็ขอเจิญจวนป้อแม่ปี้น้อง ศรัทธานักศีลนักบุญ ผู้เจริญในศีลในธรรม ได้ไหว้พระเปื้อหื้อเป๋นสิริมงคล ฮัลโหล ฮัลโหล ตุ๊ลุงเจ้า กราบแล้วนะเจ้า ฮะ กราบนมัสก๋านเจ้า ตุ๊ลุงจะหื้อปอนต๋อนเจ๊านะเจ้า จากแม่วางตี้ตะวาโทรหลังไมค์นะเจ้า จะกราบแล้วนะเจ้า เจ้า ขอตุ๊ลุงโชคดีปั๋นปอนหื้อยาวๆ นะเจ้า จะเป๋นร่มโพธิ์ร่มไทรของลูกของเต้าไปข้างหน้านะเจ้าเน่อ เจริญพร เจ้า บุญฮักษาเน่อ เจ้า นมัสก๋านเจ้า ว่าตวยตุ๊ลุงเน่อ พร้อมๆ กั๋นนี้ ไหว้พระเจ้าหื้อเป๋นสิริมงคลเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ ทันตะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม โอ้ สบายใจ๋แล้ว ได้ไหว้พระเจ้า พระธรรม พระสงฆ์ ความจริงยังมีแถมคุณป้อคุณแม่ คุณดินน้ำไฟลม สารพัดอย่าง ยังมีแถมนักหนาปาป้าน ฮัลโหล ฮัลโหลครับ ตุ๊ลุงครับ เจ้า สถานีมันเป๋นอย่างนั้นน่ะ ฮะ สถานีมันดับ มันเป๋นอย่างนั้นน่ะ เปิ้นบ่ถ่ายทอดกั๋นหา ครับ ผมฟังกู้ตึงวันนะครับ ไหว้พระเต๊อะตุ๊ลุงครับ ตังปู๊นเปิ้นบ่ถ่ายทอดเต๊อะก้า ครับผม อยู่ไก๋ก่อ อยู่ตี้เก่าเลยครับ บ้านร่องนะครับ บ้านร่องก็เข้าอะ ครับผม บ่าเดี่ยวมันได้ยินก่า ได้ยินแล้วครับ ฟังตึงวันนะครับ ยินดีเน่อ ครับผม โชคดีเน่อ ครับ ครับ คุณป้อคุณแม่ คุณดิน คุณน้ำ คุณไฟ คุณลม ยังแถมนักอยู่ ขอเจริญพรต้านผู้ฟังตังหลาย ตึงพระสงฆ์พระเจ้าโตย ตึงป้อออกแม่ออกโตย 30 นาทีแรกนี้ 6 โมงเถิง 6 โมงเกิ่ง จะได้นำเอาสุภาษิตกับพระธรรมในพุทธศาสนามาเสนอ ขอสัญญากับตุ๊ลุงสักสามข้อก่อนเน่อ นึ่ง ถ้ายังบ่เถิง 6 โมงเกิ่งเตื้อ บ่ถ้าโทรมาเตื้อเน่อ เพราะว่าตางวัดฝายหิน เปิ้นได้อัดเทปเอาไว้ เอาไว้หื้อลูกหื้อหลานฟังแหมน้อย ถ้ายังบ่เถิง 6 โมงเกิ่ง ฟั่งโทรศัพท์มาเตื้อเน่อ สอง เกี่ยวปัญหาเกี่ยวกับก๋านบ้านก๋านเมือง ก็ขอเว้นเหียก่อน ถามมาตุ๊ลุงก็บ่ตอบละ เพราะว่าวิทยุนี่ชุมชน เพื่อจะหื้อคนได้ฟังธรรม ปฏิบัติธรรมกั๋นอยู่อย่างมีความสุข สาม ปัญหาเกี่ยวกับก๋านครอบครัว เกี่ยวกับผัวกับเมีย กับลูกกับเต้า เกี่ยวกับป้อผัวแม่ผัว ป้อเมียแม่เมีย อันนี้ก็ขอเมตต๋าเนาะ เพราะว่ามันเป๋นเรื่องส่วนตั๋ว เรื่องในครอบครัว จะเอามาถามมาตอบในตี้นี่ มันจะเสียเวลาคนอื่น ขอหื้อถามเป๋นปัญหาธรรมะธัมโม แล้วความข้องใจ๋ก๋านกิ๋นก๋านตานอะหยังหมู่เนี้ย หื้อได้มีความเข้าใจ๋ในเรื่องราวต่างๆ หมู่นี้เป๋นต้น วันนี้ตุ๊ลุงจะได้นำเอากำตี้โบราณเปิ้นว่ามาเสนอ หื้อปี้น้องตังหลายฟังเปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ โบราณเปิ้นว่า ต๋ามีหน้า ผ่อหน้าบ่หัน จ๋ำไว้เน่อ ต๋ามีหน้า ผ่อหน้าบ่หัน ความหมายนี้มีความลึกซึ้งมาก สำหรับคนเฮากู้คน เป๋นจาใดเปิ้นตึงว่าต๋ามีหน้าผ่อหน้าบ่หัน ต๋านี้จะอยู่ตี้ใบหน้าของกู้คน บ่ว่าของคนของสิงสารสัตว์ ต๋านี้จะอยู่บนหน้า แต่ว่าผ่อหน้าบ่หัน คือหมายความว่าผ่อหน้าตั๋วเก่าบ่หัน ความหมายนี้คือคนเฮานี่ไปผ่อกับความผิดของคนอื่น ความผิดของตั๋วก็จัดนัก แล้วบ่ผ่อตั๋วเก่า เป๋นจาใดเปิ้นถึงว่าหื้อเฮาอย่างอั้น เฮาบ่ได้หันหน้าตั๋วเก่า ข้อนี้นั้นเปิ้นแป๋งมาว่า หื้อเฮาผ่อตั๋วเก่าเฮาเหียพ่อง เฮามีความผิดตี้ไหน เฮามีความบ่ดีตี้ไหน เมื่อเฮาผ่อตั๋วเก่ามองตั๋วเก่าแล้ว บางทีเฮาอาจจะมีความผิดอยู่พ่อง ความบ่ดีอยู่พ่อง เปิ้นถึงว่าหื้อเฮา เฮาไปผ่อเปิ้นอย่างเดียว บ่ผ่อตั๋วเก่า มันจะมืดมิด มันจะบ่ฮู้จักตางแก้ไขตั๋วเก่า หื้อผ่อตั๋วเก่า โดยก๋านส่องกระจก บ้านเฮาว่าแยงแว่นผ่อตั๋วเก่าเหียพ่อง ตี้เปิ้นว่าตักน้ำใส่กะโหลกชะโงกดูหน้าตั๋วเองบ้าง เฮาจะได้ฮู้ว่าหน้าเฮาเป๋นจาใด ไปผ่อเปิ้นมาหน้าบูด หน้าเบี้ยว หน้าบิด หน้าบ่งามบ่ดี ในตางพระพุทธศาสนาเปิ้นว่า ตนนั่นแลเป๋นตี้พึ่งของตน ตนเองติเตียนตนเองได้ อันนั้นจื้อว่าจะเป๋นคนดี เมาไปก้าว่าหื้อคนอื่น ติเตียนคนอื่น คนนั้นก็บ่ดี คนนี้ก็บ่ดี และตั๋วเองบ่ผ่อหน้าตั๋วเองพ่องว่าตั๋วเองบ่ดีตี้ไหน บ่ได้ผ่อตั๋วเก่า กำโบราณเปิ้นว่าจาอี้ ต๋ามีหน้าผ่อหน้าบ่หัน บ่ผ่อตั๋วเก่าแล้วไปว่าหื้อเปิ้น ตี้เปิ้นว่าฟ้อนบ่จ้างไปติแผ่นดิน แผ่นดินโอ่ง แผ่นดินเงี่ยง ตั๋วมีความผิดบ่ได้สำนึกตั๋วเก่า ในพระพุทธศาสนานี้สอนหื้อตั๋วเอง ติตั๋วเอง ตี้มีกำตี้ว่า ตัวเราเองติเตียนตัวเราเองโดยศีลได้หรือไม่ ถ้าตั๋วเองยังติตั๋วเองได้โดยศีล ขาดศีลขาดธรรม ก็ไปฟั่งว่าหื้อคนอื่นเต๊อะ ว่าหื้อตั๋วเก่านักๆ แก้ไขตั๋วเก่า ปรับปรุงตั๋วเก่า ซ้อมตั๋วเก่า ตี้ตุ๊ลุงนำมาเสนอนี้ บ่ได้ว่าหื้อใผ คืออู้ต๋ามธรรมในตางพระพุทธศาสนา เมื่อคนเฮาผ่อหน้าตั๋วเก่า ติเตียนตั๋วเก่าโดยศีลแล้ว ถ้าติบ่ได้แล้วก็เอาไปว่าหื้อคนอื่นได้ ถ้ายังติได้อยู่ ขัดข้องอยู่ กับเหมือนกับสินค้าตี้มันบ่ดี เอาไปขายหื้อเปิ้น เปิ้นเอาไปใจ๊ก็บ่ได้ผล ตั๋วเองยังบ่ดีปอเตื้อ แล้วไปว่าหื้อคนอื่น มันก็บ่ได้ผล เพราะฉะนั้น จึงขอฝากคติธรรมนี้ไว้หื้อแก่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ปัญหาตี้ถามมา คนตี้ถามปัญหามานั้น มันมีเหตุอยู่ห้าอย่าง นึ่ง ถามเพราะบ่ฮู้ เพราะหลง เพราะลืม อันนี้ก็ถามมาเต๊อะ เพราะบ่ฮู้ บ่ฮู้แต๊ๆ น่ะ บ่ได้เฮียน บ่ได้ฟัง ถ้าทะลิถามมาอย่างอั้น ฟังแล้วมันบ่ได้สาระประโยชน์ ว่าด้วยเหตุแห่งก๋านถามปัญหา นึ่ง ถามเพราะบ่ฮู้ เพราะหลง เพราะลืม อันนี้ถามมาได้ สอง เพราะมีความปรารถนา บางอย่างเพราะมีความปรารถนาชั่วครอบงำ อันนี้บางคนก็ถามมาเป๋นอย่างอี้ เพราะความชั่วเขาครอบงำ เลยถามปัญหามา บ่ได้สาระ บ่ได้ประโยชน์อันใด ถามจะว่าหื้อคนอื่น แล้วยกย่องตั๋วเอง เป๋นต้น เปิ้นบอกว่าถามเพราะมีความปรารถนาชั่วเข้าครอบงำ แล้วไปถามคนอื่นหื้อคนอื่นแก้ แล้วตั๋วจะชอบใจ๋ ม่วนใจ๋ หนำใจ๋ อันนี้ก็บ่ดี สาม ถามเพราะดูหมิ่น ดูหมิ่นดูแควนคนอื่น ยกย่องตั๋วเก่า ก็บ่ดี สี่ ถามเพราะประสงค์จะรู้ อันนี้ดีมาก ขอหื้อถามมาอย่างอี้ ห้า ถามเพราะต้องก๋านตอบ หื้อคนอื่นตอบบ่ถูก เอากำสูง เอากำอย่างผีเบามาตอบ แล้วตอบบ่ถูก อันนี้ก็บ่ดีเต้าใด เพราะฉะนั้นปัญหาต่างๆ ตี้ถามมานั้นจะอยู่ลักษณะหมู่นี้เป๋นต้น เปิ้นจะได้อัดเอาไว้ อัดเสียงตุ๊ลุงไว้ ถ้าว่าโทรศัพท์มาตวยนี่มันจะบ่ฮู้เรื่อง มันบ่ปะติดปะต่อกั๋น คนเฮานั้นมีกำอู้เป๋นสื่อกลาง บ่ว่าใผสักคน นอกจากคนเป๋นอ่างเป๋นอะเต้าอั้น เมื่อมีกำอู้เป๋นสื่อกลาง จะหื้อฮักกั๋น จะหื้อชอบกั๋น จะหื้อจังกั๋น ก็อยู่ตี้ก๋านอู้ก๋านจ๋า เพราะฉะนั้นก๋านอู้ก๋านจ๋านี้ บางครั้งก็เป๋นสุภาษิต บางครั้งก็เป๋นทุภาษิต กำตี้เป๋นสุภาษิตนี้ คนตี้ฮู้จักใจ๊กำอู้นี่ จะมีลักษณะอยู่ห้าอย่าง ฟังเน่อ ตุ๊ลุงจะเล่าหื้อฟัง นึ่ง วาจ๋าตี้กล่าวถูกต๋ามก๋าน สอง วาจ๋าตี้กล่าวเป๋นสัจจะ สาม วาจ๋าตี้กล่าวอ่อนหวาน สี่ วาจ๋าตี้กล่าวประกอบด้วยประโยชน์ ห้า วาจ๋าตี้กล่าวด้วยเมตต๋าจิต ห้าข้อนี้เปิ้นฮ้องกั๋นว่าสุภาษิต จะได้ขอเมตต๋าเวลาอธิบายหื้อปี้น้องตังหลายฟังว่า นึ่ง วาจ๋าตี้กล่าวถูกก๋าน คือถูกต๋ามเวลากาละ เวลาใดดีพูด เวลาใดบ่ดีพูด เมื่อเฮาฮู้จักกาละเวลาจะเอามาอู้แล้ว อันนั้นน่ะถูกต้องละ เป๋นสุภาษิต วาจ๋าตี้ถูกต้อง สมมติว่ากิ๋นข้าวตวยกั๋น อู้ไปอู้มา บ่ใจ้เวลาตี้จะเอาเรื่องนี้มาอู้ สมมติว่า ขอโต้ษนะ ขอโต้ษเน่อ กิ๋นข้าวอยู่ ไปอู้เรื่องจิ๊นเน่า หมาเน่า คนต๋ายอย่างเนี้ย หื้อพิจารณาเหียก่อนฟั่งอู้เต๊อะ เวลานี้เวลากิ๋นข้าว สุขเมื่อกิ๋นข้าว สุขเมื่อเข้านอน นะ จะไปเอามาอู้เรื่องนี้ พิจารณาเหียก่อน มันถูกกับบ่ถูกกา อันนี้ขอฝากไว้หื้อปี้น้องตังหลายเน่อ เวลานี้ใจ๊กำพูด ว่าหื้อกู้คนน่ะ บ่ใจ้ว่าหื้อคนนั้นคนนี้ บ่ใจ้เป๋นใจ๋คนนั้นคนนี้ ไปว่าหื้อคนนั้นคนนี้ แนะนำหื้อต้านตังหลายได้ใจ๊กำอู้ตี้มันถูกต้อง อันนี้เปิ้นฮ้องว่าวาจ๋าตี้กล่าวน่ะถูกก๋านถูกเวลา อยู่ในวัดในวา อู้เรื่องศีลเรื่องธรรม อันนี้ถูกต้อง อู้ไปตังนอกตังป้างมันบ่ถูกต้อง เปิ้นเล่าหื้อฟังว่ามีวัดวัดนึ่ง คนเฒ่าไปนอนวัด โอ้ อู้เมื่อใดก็อู้เรื่องงัวต่าง งัวปูมุกนำดี ใส่เมี่ยงใส่หยังไปขาย เมินเข้าหลายวันเข้าหลายวันเข้า ป้าน้อยก็รำคาญ รำคาญคนเฒ่าบ่อู้เรื่องศีลเรื่องธรรม ไปนอนวัดก็อู้เรื่องงัวต่าง เอาข้าวเย็นขว้างคนเฒ่านอนวัด ขว้างละโล่น คนเฒ่านอนวัดก็ไปฟ้องตุ๊หลวง ฟ้องตุ๊เจ้า ว่าป้าน้อยเอาข้าวเย็นขว้าง ตุ๊หลวงก็ฮ้องเณรมาประชุม ว่าใผเอาข้าวเย็นขว้างคนเฒ่านอนวัด มีเณรต๋นนึ่งมันกล้าหาญ ผมครับเป๋นคนขว้าง ไปขว้างเปิ้นเนี่ยหยัง เปิ้นมานอนวัดแล้วเอาข้าวเย็นไปขว้างเปิ้น โอ้ ผมบ่ได้ขว้างคนเฒ่านอนวัดลู ผมขว้างป้อก๊างัวต่างปู้น อันเนี้ย บ่ฮู้จักก๋าลเวลา เวลาอู้ โดนพระน้อยขว้างหัว สอง วาจ๋าตี้กล่าวเป๋นสัตย์ อู้ซื่ออู้สัตย์ บ่โกหกพกลม จะอู้อันใดก็หื้อมันสัตย์สันจริง ตี้ว่าเป๋นจะเป๋นนะ ตี้คนโบราณเปิ้นว่า อู้หื้อเป๋นจะเป๋นนะพ่องก่า หมายความว่าเป๋นแน่เป๋นจริง แต่ไปโกหกพกลม วาจ๋าตี้อู้ออกไปนั้น ถ้าอู้โกหกพกลมแล้วจะบ่มีใผเจื้อกำอู้ของตั๋วเอง เวลาใดควรอู้ เวลาใดบ่ควรอู้ สาม กำอู้ตี้ว่าไป วาจ๋าตี้ว่าไปนั้นอ่อนหวาน อ่อนโยน บ่กระด้างกระเดื่อง ฟังแล้วมันเป๋นสุภาษิต ฟังแล้วมันม่วน ตี้ใผหลายคนบอกว่า ตี้ตุ๊ลุงอู้ตี้เจ๊ากู้เจ๊านะ คือเติงหาอี่ป้อปู้นเถาะ อี่ป้อก็อย่างเนี้ย ใก้แจ้งมาฮ้องลุก ลุกเน่อ ลุกเน่อ อันเนี้ยคือวาจ๋าตี้มันอ่อนหวาน ลุกนึ่งข้าวเป่าไฟ ลุกเยียะเวียกเยียะก๋านเน่อ หลายคนเกยอู้หื้อตุ๊ลุงฟัง แล้วบอกตุ๊ลุงว่า ฟังตุ๊ลุงแล้วมันม่วนใจ๋ คือเติงหาขี้เก่าขี้เดิมเมื่อเป๋นละเอกละอ่อน หมู่นี้เป๋นต้น เป๋นกำอู้ตี้อ่อนตี้หวาน โอ้ บางคนนี่เอากิ๋นกับข้าวได้แต๊นะ อู้ม่วน เจ้าแม่นายแม่ เจ้าป้อนายป้อ บางคนก็สั้นเต้าบ่กอก ยาวเต้าบ่กอก เพราะฉะนั้น ใจ๊กำอู้ตี้เป๋นสุภาษิตหื้อมีประโยชน์ นึ่ง วาจ๋าตี้ถูกต๋ามก๋าล ต๋ามก๋าลเวลา สอง วาจ๋าตี้กล่าวเป๋นสัตย์เป๋นจริง สาม วาจ๋าตี้กล่าวอ่อนหวาน สี่ วาจ๋าตี้กล่าวประกอบด้วยประโยชน์ พูดออกมาแล้วได้สาระ ได้ประโยชน์ ได้ความฮู้ เป๋นสุภาษิต มีหลายคนเกยอู้กับตุ๊ลุงว่า นั่งอู้กับตุ๊ลุงนี่มันบ่เสียประโยชน์ ได้ความฮู้ ได้กำอู้ ของเหล่านี้นี่ใผสอนใผบ่ได้ พยายามอู้ตี้มีประโยชน์ ข้อสี่ กล่าวประกอบด้วยประโยชน์ ข้อห้า กล่าวโดยมีเมตต๋าจิต เมตต๋าธรรมต่อกั๋นและกั๋น คือมีเจตนาดีอะ มีเจตนาดีต่อกั๋น อู้โดยเมตต๋าธรรม ตุ๊ลุงออกมาอู้กู้เจ๊ากู้เจ๊านี่ 1 ชั่วโมง 60 นาที ก็ประกอบด้วยใยอะ เมตต๋าธรรมพ่อง ทำต๋ามหน้าตี้ของตนเองพ่อง เปื้อจะหื้อป้อแม่ปี้น้องลูกเต้าหลานเหลนตังหลายตี้ฟังกู้เจ๊ากู้เจ๊าเนี่ย ได้ใจ๊กำอู้หื้อมีสาระ มีประโยชน์ ใจ๊กำอู้หื้อมันถูกมันแม่น บางคนก็ดี บางคนอู้มาฟังแล้ว มันไร้สาระไร้ประโยชน์ แต่เปื้อมารยาทตุ๊ลุงก็ฟังไปอั้นนะ ฟังพ่องบ่ฟังพ่อง เพราะว่าบ่ถูกต๋ามก๋าลถูกต๋ามเวลา กำบางกำก็บ่ควรดีจะเอามาอู้หื้อตุ๊เจ้าฟัง เป๋นกำจาวบ้านโดยทั่วๆ ไป แต่เปื้อมารยาทตุ๊ลุงก็ฟังไปเรื่อยๆ เพราะฉะนั้นตี้ว่ามานี้บ่ได้ว่าหื้อใผเน่อ หื้อพยายามพินิจพิจารณาเอาคนเดียว อันใดมีประโยชน์ก็ว่ามา อันใดตี้ไร้สาระไร้ประโยชน์ก็บ่ทะว่ามา ว่าไปแล้วมันเสียเวลา บางทีเฮาฟังนักเตสน์ บ่เข้าหาสาระสักเตื้อ วนเวียนวนเวียนเนี่ย บางคนก็รำคาญลุกหนีไปเหียก็มี เพราะว่าบ่ใจ๊วาจ๋าหื้อเป๋นประโยชน์ ขอขอบคุณยินดีกู้คนเน่อ ตี้ฟังกำกั๋น ตี้บ่ได้โทรมาหาก่อนล่วงหน้า บ่าเดี่ยวนี้มัน6 โมงเกิ่งป๋ายแล้วเน่อ ใผตี้ยังบ่ลุกก็หื้อลุกเหียเน่อ เป๋นวันผัด เป๋นวันศุกร์ จะต้องไปเยียะเวียกเยียะก๋านก่อน ตื่นเจ๊าลุกเจ๊านี่มันได้ประโยชน์ เมื่อค่ำเมื่อคืนนอนมันฮ้อน เหื่อใคไหล ลุกมาอาบน้ำอาบท่าหื้อมันสดจื้นหัวใจ๋ ฟังเตสน์ฟังธรรม บ่าเดี่ยวนี้บ้านเมืองเฮานี่ส่อไปในตางตี้โล่งอกโล่งใจ๋นะ ไปตางใดก็ฟังวิทยุก็มีก้าก๋านเตสน์ธรรมะธัมโม ขออนุญาตฮับสายสักกำเน่อ ฮัลโหล หลุดไปเหียแล้ว 121058 121058 โทรมาทำไมเน่อ บ่าเดี่ยวนี้มัน6 โมงเกิ่งป๋ายแล้วลูกเน่อ ลูกหลานเหลนเอ๋ย เตรียมเนื้อเตรียมตั๋ว อาบน้ำอาบท่า แต่งเนื้อแต่งตั๋วไปโฮงฮ่ำโฮงเฮียน ลุกนึ่งข้าวเป่าไฟ ไปกาดไปลี ไปกาดเจ๊าก็ได้ของดีหน้อย ฮัลโหล ฮัลโหล สวัสดีเจ้า ตุ๊ลุง โอ้ อันก๋าน้องพิมพ์ก๋า เจ้า น้องพิมพ์เนี่ยหยังอะ จะถามกำถามตี้ตุ๊ลุงถามตะกี้เจ้า ถามว่าใย จะตอบเจ้า เออ ตอบก๋านใจ๊กำอู้เนี่ย เจ้า สุภาษิตเนี่ย เจ้า โอ้ น้องพิมพ์ น้องพิมพ์จ๋ำได้ก๋า เจ้า เออ นึ่งว่าจะใด นึ่ง วาจาที่ กล่าว กล่าวเป็นเวลา เออ ถูกตามกาลเวลา สอง วาจาที่กล่าวเป็นศักดิ์ศรี เออ เป็นสัจจะ ไม่ใช่ศักดิ์ศรี เจ้า ความจริง อ้าว สาม วาจาที่ กล่าว กล่าวอ่อนหวาน ถูก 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 สี่ วาจาที่กล่าวประกอบด้วยประโยชน์ โอ้ เก่ง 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 ห้า วาจาที่กล่าวเมตตา ด้วยเมตตาจิตเนาะ ด้วยเมตตาจิต เออ น้องพิมพ์จดไว้เน่อ เจ้า เฮาไปอู้คนอื่น หื้ออู้อย่างเงี้ย เจ้า เปิ้นจะเจื้อ เปิ้นจะเคารพนับถือเฮา เจ้า อู้ไปเลย ไปเลอะไปเจอะ เปิ้นบ่นับถือเนาะ เจ้า น้องฟังตุ๊ลุงทุกวัน แต่บางเตื้อมันกดบ่ตันเจ้า เออ บ่ตันเปิ้นเนาะ เจ้า ยินดีนะน้องเนาะ เจ้า เออ ปันใหญ่ปันสูง มีสติปัญญา ปัญญา เป๋นเจ้าคนนายคนเน่อ เจ้า เออ ยินดีแต๊ๆ ลูกเต้าหลานเหลนโทรศัพท์มาหาตุ๊ลุง อ้าว เอาเลยๆ เอา ฮัลโหล ฮัลโหล ครับ สวัสดีครับ เออ อันพระอาจารย์ อันเทศนาได้ดีมากนะครับ ผมขอกราบอนุโมทนาบุญด้วยนะครับ เออ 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 พยายามปฏิบัติต๋ามหลักนั้นเนาะ ครับ เออ ผมอยู่จำตะเหินครับ ตี้บ้านทาสารานะครับ อำเภอแม่ทานะครับ ลำพูนครับ โอ้ อำเภอแม่ทาปู๊น ครับ จำตะเหินปู๊น ครับ ได้ยินชัดบ่ ได้ยินชัดเจนครับ เออ เห็นผมก็ ช่วงเจ๊านี่ก็ได้ยินมาหลายเจ้าครับ เออ ก็ได้ยินตุ๊ลุงเปิ้น เออ อู้ดีนะครับเนาะ ก็สอน เออ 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 เปิ้นตังหลายมีสติอย่างเงี้ยครับ เออ เตือนสติ เออ กันเนาะ ครับ เออ เออ ผมก็ฟัง ผมก็ เออ เออ ตุ๊เปิ้นก็ดีมากๆ เลยนะครับ เออ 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 ก็เลย เออ พอดีไมค์นี่บ่ดีครับ ก็เลยขีดเส้นไว้เอาว่าอยู่ตรงฐานตรงนี้ เพราะว่าไมค์ตี้ตรงหมุนน่ะเสียครับ ก็เลยใจ๊ไอ้อันนั้นครับ เออ สีมาขีดไว้ครับ เออ เออ แล้วเจ้าก็จะฟังตุ๊ลุง เออ ครับ คุณเจ้าครับ เออ ขีดไว้เนาะ ครับ เออ ยินดี ขออนุโมทนาตุ๊ลุงด้วยนะครับ เออ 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 อันแนะนำหื้อเปิ้นเกิดประโยชน์นะครับ เออ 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 ผมก็จะฟังกำตุ๊ลุงนะครับ เออ เออ แล้วก็จะนำสิ่งตี้ตุ๊ลุงได้บอกได้กล่าวมาปฏิบัติครับ ครับ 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 เออ ยินดีเนอะ ครับ ครับ เออ ผม บุญรักษาเนอะ ครับ ผมกราบนมัสการนะครับ เออ เจริญพร เจริญพร ดี ดีมากๆ ฮัลโหล ฮัลโหลครับ ตุ๊ลุงครับ ได้ อ๋อ วันนี้ตอบปัญหาว่าน้องพิมพ์ตอบไปนะครับ เออ ตอบไปแล้ว ครับ เอ เออ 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 วาจ๋าอ่อนหวานอย่างนั้นครับ เออ จ๋ำได้ ครับ จ๋ำได้กู้กำก่อ ครับ แต่ว่าลองพิมพ์ตอบไปเหียก่อนเนาะ ครับ อยู่ไก๋ก่อนี่ ฮะ อยู่ไก๋ก่อ อยู่ไหน อยู่บ้านล่องนะครับ ล่องหัวเข้าอะ ครับผม เออ อันตะเก่านั่นเนาะ ครับ วันตี้ 20 เถิงวัน 26 เนาะ ครับผม เออ มีปอยหลงเนาะ ครับผม เออ ปอยหลงฉลองวิหาร ล่องของเข้า ครับ เออ ยินดีนะอ้ายเน่อ ครับผม เออ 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 บ่ตันละอ่อนสักกำเนาะ เออ โจคดีเน่อ อ้าว โจคดีเน่อ โจคดีเน่อ คือเฮาอู้กั๋นซื่อๆ นี่ มันเป๋นหน้าตี้ตี้จะต้องเตสนาธรรมโปรดญาติโปรดโยมตังหลาย เปื้อหื้อมีความเข้าอกเข้าใจ๋ อู้กั๋นโล่งส่งกั๋นปอ ระหว่างผัวเมียกา ป้อแม่ลูกเต้าหลานเหลน อยู่ในวัดเยาวา อยู่ในบ้านในจอง กล่าวกำผรุสวาท เอ็กเอ็กแพ้แพ้ใส่กั๋นนี้มันบ่ม่วน ฟังแล้วมันบ่ม่วนหู ฮัลโหล ฮัลโหล เออ ครับ ครับ นมัสการครับผม เจริญพร เจริญพร ตุ๊ตุ๊หลานตุ๊ ป่าซางครับผม โอ้ ป่าซางมั้งกะ ครับผม เป๋นตุ๊เจ้าแหละ ครับผม เออ อยู่วัดหยังน่ะ ฟังตั้งแต่เป๋นละอ่อนมาแล้วครับ เออ พระนอนม่อนจางครับ โอ้ ปุ้นกะกะ ครับผม ตำบลหยังน่ะ บ้านแลง ตำบลบ่อกอกครับ เออ ตำบลบ่อกอก เออ ได้ยินนั่นเสียงมันหอนลงไปนะครับเนาะ เออ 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 หรี่วิทยุไว้หน่อยเนี่ย อันต๋อนนี้ผมก็เปิดเสียงต๋ามสายครับ อ๋อ อันบ่ ครับผม เออ เปิ้นฟังกั๋นนักก่อ ต๋ามบ้าน น่าจะนักอยู่ครับ เออ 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 อัน บ่ พอดีก็ ฮะ อัน ให้บอกอันคนตี้โทรเข้ามานะครับเนาะ เออ อันที่วิทยุ เออ หรี่วิทยุเนาะ ครับ เสียงมันก้องเข้าไปเนาะ เออ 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 ฟังแล้วก็ โอ้ แสบแก้วหูเหมือนกั๋นครับ เปิดเสียงต๋ามสาย ครับผม ให้จาวบ้านฟังแหละ ครับผม เปิดในวัดนะครับ เออ แต่ก็คงจะได้ยินออกไปข้างนอกอยู่ บ่หื้อเปิ้นดัง บ่หื้อดังแก่เนาะ อันส่วนมากเนี่ยเนาะ ตี้เปิ้นบ่สอบก็มีนะ เออ ครับผม มีบ่ โดยส่วนมากก็จะเช้าๆ ครับ ได้ยินมาก็เข้าท่า เออ มันเข้า คำสอนทุกอย่างนะครับ เออ เออ มันเข้าท่าเนาะ แบบบ่าเก่า แบบบ่าเดิม เออ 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 ใค่ฟังชัดเมินครับ ได้กึ๊ดเติงหา เออ ช่วงตี้ตุ๊ลุงบ่สบายนะครับ เออ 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 ต๋อนนี้สบายดีแล้วเนาะ ก็ เออ พอใจ๊ได้นะ พอใจ๊ได้ บ่เป๋นหยัง บ่ต้องห่วงเนาะ อ๋อ ครับผม เออ มันเป๋นหน้าตี้ของตุ๊ลุงละ ครับ เออ จะต้องทำละ อายุก็นักละ เยียะก๋านหยังก็บ่ได้แล้วลูก หน้าตี้ตึงวันนี้ก็หื้อเลขาทำเหีย อ๋อ เฮาก็ออกอากาศเหีย อากาศเนาะ ครับผม เออ จะเป๋นตี้ปึ้งหื้อกับลูกกับหลานต่อไปครับ เออ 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 จะพยายามเนาะ ครับผม ครับ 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 ขอบพระคุณนะครับ ครับ โชคดีนะครับ ครับผม ครับ ครับ ยินดีเน่อ ตุ๊เจ้าตังป่าซางปู้นหั้นซ้ำ เออ ยินดีกับกู้คนกู้คน ฮัลโหล กราบนมัสการต้านตุ๊ลุงเจ้า เออ โทรมาจากหางดงเจ้า โอ้ หางดงเหรอ เจ้า วันนี้ตุ๊ลุงบ่อายเนาะ วันนี้บ่อาย โอ้ วันนั้นอินดู อินดูตุ๊ลุงเลย เออ นี่ เลยบ่โทรวันนั้นน่ะ เออ เจ้า เออ อยากจะถามปัญหาน้องป๊อปน้องอามอย่างวันนั้นนะ เออ ถามปัญหาน้องป๊อปน้องอาม เจ้า น้องบิว เจ้า น้องพิมพ์เนาะ เจ้า เออ สมัยพุทธกาล พระพุทธเจ้าแล้วเจ้า เออ ตี้ หนอน สมัย ถามปัญหากาเจ้า สมัยพระพุทธกาล เจ้า พระพุทธเจ้าแล้วเจ้า จะถามว่าใหญ่ ตี้หนอนถามปัญหากาว่าอะไรใหญ่กว่าความใหญ่ทั้งปวง อะไรเอ่ย ใหญ่กว่าความใหญ่ทั้งปวง อะไรเอ่ย เจ้า ใหญ่กว่าความใหญ่ทั้งปวง เจ้า ทั้งหลายทั้งปวง เออ ทั้งหลายทั้งปวง เจ้า เอาวันละข้อ วันละไว้หื้อคนอื่นข้างนอก เจ้า เจ้า บ้านไหนนี่ ป่าหมาก หางดง เออ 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 ป่าหมาก ป่าหมาก เจ้า หางดงเนาะ เจ้า เออ ป่าหมาก ป้อหนานไลเนาะ เนาะ ฮะ ป้อหนานไล เจ้า ป้อหนานไลอยู่โฮงยาอยู่เจ้า เออ โฮงยา ปราสาทปู้นเจ้า เออ อยู่ปราสาท เจ้า เออ เป๋นปราสาทนี่ละ เจ้า อัน ตุ๊ลุง เจ้า อันวันตี้ 14 จะไปอันพระบาทสี่ฮอย เออ วันก๋านตุ๊ลุงอยู่วัดเนาะ วันก๋าน เจ้า วันก๋าน วันพฤหัส วันเสาร์ วันอาทิตย์อยู่ เจ้า เออ อ๋อ อันจะปา ตี้เปิ้นไปตานน่ะ ตี้อันจวนกั๋นไปตาน จะปามาแว่นะเจ้า เออ วันก๋าน จะพอดีตุ๊ลุงก็จะไปพระบาทเหมือนกั๋นนะ อ๋อ เนี่ยตุ๊ลุง เจ้า เจ้าได้ยินอันตี้เปิ้นได้อันใบอันกุศล เปิ้นว่าแป๋งวิหารสัก 10 ล้านเจ้า ดี ก็หัน 40 แต๊ว่าเจ้า 40 กว่าล้าน 40 กว่าล้าน โอ้ ไปผ่อได้เหมือนกับ อ๋อ อยู่บนดอย บ่อยู่ เจ้า บนฟ้าบนเมฆปู้นน่ะ อ๋อ อันตุ๊ลุงเจ้า โอ้ มืด ตุ๊ลุง ตุ๊ลุงเจ้า บ่าเดี่ยวตางดีแล้วเจ้า หนตางดี เปิ้นลาดแล้วเจ้า เออ เปิ้น โอ้ อ๋อ ลาดยางขึ้นมาเกือบบนดอยปู้นน่ะ โอ้ ไปเมื่อก่อนนี่ ปะโถ โอ้ ผ้าเป๋นฝุ่นหมดอะ โอ้ บ่าเดี่ยวสบาย เจ้า ตุ๊ลุงจะไปวันใดเจ้า ต๋อนนั้นน่ะ ถ้าเป๋นว่าก๋านนั่นน่ะ เปิ้นมี 6 วันตวยกั๋นนะเจ้า 6-7 วันก่อน อ๋อ 7 วัน 7 คืนก่อน เจ้า โอ้ ดนตรีกั๋นกู้คณะไปปู๊นเลย แม่นเนาะ โอ้ เปิ้นกึ๊ดใหญ่กึ๊ดโตเน่อ โอ้ 40 ล้านก่อน ไปผ่อเต๊อะ ขนคิงลุกอย่างเงี้ย โอ้ 40 ล้านมันกี่จานละเจ้า มันก็จั๊นเดียว แต่ว่ามันงามน่ะ อ๋อ ไปหันปราสาทตี้เปิ้นว่าบนนั้น บนฟ้าน่ะ เจ้า เออ ไปผ่อเต๊อะ อ๋อ อย่างนั้นน่ะ หวานตี้ตาลเหรอเจ้า เออ เออ แล้วมันอยู่แหมติ้ง เจ้า บ่อยู่ตี้พระบาท อ๋อ พระบาทอยู่แหมติ้ง นี่จะขึ้นสวรรค์นิพพานตี้วัดร่มหลวง อันนั้นเหลือนั้นก่อนเนาะ เออ เออ อ๋อ โอ้ เหลือนั้นก่อน กั๋นว่าอู้กั๋นไปตานแล้วจะมาแวะว่าตุ๊ลุง ตุ๊ลุงต้านจะไปนะ ไว้วันใหม่ก็ได้เนาะ เออ เออ โอ้ เมื่อใดก็ได้ เจ้า บอกอู้กั๋นอี้ก็ได้ เจ้า เออ เออ ถ้าไปตานตวยกั๋น เขาว่าหื้อมันได้สามวัดอะ เออ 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 เตือนเนาะตุ๊ลุงเนาะ เจ้า จัดก๋านเจ้า เออ โชคดีเน่อ เจ้า เออ บุญฮักษา เจ้า บุญฮักษากู้คนกู้คนเน่อ 121058 ดีอกดีใจ๋ พระบาทสี่ฮอยเปิ้นมีวันงาน 7 วัน 7 คืนก่อน ใผใค่ไปก็ไปเน่อ โอ้ ดีใจ๋หลายเส้นหลายสาย โทรศัพท์มาหาตุ๊ลุง เออ เป๋นญาติธรรม เป๋นปี้น้องกั๋นจาติก่อน ปี้น้องในตางธรรม ฮัลโหล ฮัลโหล สวัสดีเจ้า เออ ฟังตุ๊ลุงตึงวันตึงวันนะเจ้า เออ เออ มีประโยชน์ เออ มีประโยชน์แหละ เจ้า ได้สาระกู้กำอะ เออ ได้สาระกู้กำ ได้สาระเจ้า เออ ฟังกั๋นตึงหมดอะเจ้า เออ มันเหมือนมีป้อมีแม่ใก้นี่สอนใจ๋ตึงวันตึงวันนะเจ้า เออ เออ เนาะ โอ้ เดี๋ยวนี้ป้อแม่บ่ได้สอนลูกเนาะ เจ้า เอา จูเอาตุ๊ลุงเนี่ยเนาะ เจ้า เอากำตุ๊ลุงเนี่ยก่ะ เออ เออ จูเอากำตุ๊ลุงเนี่ยเนาะ มันดีกู้อย่างอะเจ้า เออ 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 โอ้ มันมีตี้ไหนอะเจ้า เออ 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 มันได้ยินตี้ตุ๊ลุงเนี่ยตี้เดียวเอี้ย เออ อู้อี้นะ ชัดเจนดีบ่ เจ้า ชัดดีแล้วเจ้า ตี้ไหนหั้นน่ะ อยู่ในเวียงเนี่ยเจ้า อ๋อ ในเวียงนี่บ่ได้ เจ้า เออ ฟังกั๋นมันม่วนน่ะ เออ ตึงบ่ไปไหนถ้าตุ๊ลุงบ่จบนะ เออ ฟังตุ๊ลุงเนี่ย เออ ตุ๊เจ้าด็อกเตอร์ฝ่ายหินเปิ้นถ่ายทอดเอาไปแหมกำเนาะ อ๋อ ก็สถานีวัดนี่มันบ่เถิง เปิ้นถ่ายทอดแหมกำ เปิ้นก็ว่ามันดีอะ เจ้าฟังตุ๊ลุงเนี่ย เออ ฟังไปเรื่อยๆ เน่อ ฟังสดๆ อย่างเงี้ย เออ ม่วนดี ฟังสดๆ อย่างเงี้ย กำมีประโยชน์ เออ เออ ทั้งนั้นน่ะ กำศีลกำธรรมอะ เออ อย่างกำบ่าเก่าเปิ้นว่าเนาะ เออ ข้ามขัวบ่ป๊น ฝั่งห่มก้นเงียนเงา เออ เออ มันได้แต๊ๆ นะ เออ มันเหมือนละอ่อนบ่าเดี่ยวด้วย เออ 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 คนเฒ่าคนแก่บางคนก็บ่เจียงฮู้เนาะเจ้า แม่นเนาะ โอ้โห โอ้โห โอ้ กำบ่าเก่านี่มันตึงแน่นอนแต๊ๆ พ่อแม่บ่ได้สอนได้สั่ง เจ้า เออ ข้ามขัวบ่ป๊น ฝั่งห่มก้นเงียนเงาเนาะ น่ะ ตั๋วข้ามขัวบ่ป๊น ฝั่งห่มก้นเงียนเงา เออ ตั๋วบ่ผ่อตั๋วก่อนแล้วไปด่า เออ เออ คนอื่นนี่เจ้า เออ แม่นเนาะ ต๋ามีหน้าผ่อหน้าบ่หัน เจ้า เออ นั่นเนาะ อย่างจะเกิดกับตั๋วบ่ฮู้วันตังหน้าก็ว่าหื้อเปิ้นว่า แม่น เนี่ย ไปห่มขัวไว้ก่อนเนาะ น่ะ หื้อขัวหักมาเหีย ไปบ่ได้ละ ไปบ่ได้ละ เออ ตกน้ำก่อนละ ยังบ่ตันหยัง เอ็นไปก่อนละเนาะ บ่ฟัง บ่ตันนั่ง ฟังเหยียดแข้งนี่เนาะ นั่นจ้ะ น่ะ ข้ามขัวบ่ป๊น เออ มันหักก็ตกลงปู๊น เออ น้ำก็มีตี้เกาะตี้กำเนี่ย แม่นเนาะ เพราะว่าบ่จ่างก็ต๋ายแล้วเนาะ โอ้ ดีน้ำต๋ายอ่ะ ซาอกซาใจ๋จ้ะ เออ ม่วนใจ๋เนาะ ดีแต๊ตุ๊ลุง เออ เออ เอี้ยนะเจ้า เจ้า สวัสดีเจ้า บุญฮักษาเน่อ เออ ดีมาก ดีมาก เออ เอา ฮัลโหล ก๋านแหมกำตุ๊ลุง ฮะ ใผตอบก็ได้เน่อ ปัญหานี้นะ เออ ลืมแล้วก้า เออ กำเดียวก่อนเน่อ เจ้า ใหญ่ ทะลายใหญ่กว่าความใหญ่ทั้งปวงทั้งหลาย สมัยพุทธกาล หนอนมาถามปัญหากาเจ้า หนอนถามปัญหากับกา เจ้า อะไรใหญ่ กว่าความใหญ่ทั้งปวง อะไรใหญ่กว่าความใหญ่ทั้งปวง เจ้า คนอื่นตอบก็ได้เจ้า ใผตอบได้ตอบมาเน่อเนาะ ปัญหาธรรมะเจ้า ปัญหาธรรมะ เจ้า จะบุญรักษาเน่อ ยินดี ยินดี อะไรใหญ่ยิ่งกว่าใหญ่ทั้งปวง ปัญหาธรรมะเจ้นพุทธกาลน่ะ ฮัลโหล ขอนมัสการเจ้า น้องพิมพ์ น้องป๊อป น้องป๊อป เจ้า บ้านน้องต้น เจ้า ตอบเหรอ เจ้า ตอบว่าไหน ความดีมันก็เจ้า ความดี เจ้า ใหญ่ยิ่งกว่าใหญ่ทั้งปวงเนาะ เจ้า กันเดียวจะได้ถามพวกเปิ้น ติดต่อมาเมื่อกี้นะ ถามเมื่อกี้นะเนาะ เจ้า ถูก ถูกหัวเนาะ ถูกบทถูกหัวเนาะ เอ้า ยินดีเน่อ ใหญ่ยิ่งกว่าใหญ่ทั้งปวง น้องป๊อปตอบว่าความดียิ่งใหญ่ที่สุด และเจ้าของปัญหาจะตอบว่าอย่างใดหมู่เนาะ แล้วใผจะตอบแถม เปิ้นว่าน้องอาร์ม น้องบิว น้องป๊อป น้องพิมพ์ ใผตอบได้ก็ตอบ ตุ๊อุ๊ยมา ตุ๊ลุงมา 121058 โอ้ มีคนฟังกั๋นคับคั่ง แต่ละกำก็เป๋นกำตี้ทำหื้อตุ๊ลุงมีหัวใจ๋ม่วนอกม่วนใจ๋ อายุยืนหันจักนัก เป๋นกำยกย่องสรรเสริญ ฮัลโหล ฮัลโหล สวัสดีเจ้า ตุ๊ลุงเจ้า ใหญ่ยิ่งกว่าใหญ่นี่ก็เถาะ โอ้ เขาเจ้าว่าถ้าทางธรรมก็คือโลกุตระธรรมเนาะ โลกุตระธรรมเนาะ เจ้า ใหญ่มากแล้วเจ้า เจ้า ถูกบ่ถูกวะ บ่ฮู้นะ เจ้าของปัญหาเปิ้นว่าใหญ่บ่ฮู้ บ่ฮู้ ถ้าตางธรรมเจ้าจะว่าจะเอียะ ถ้าตางโลกนี่เจ้าบ่ฮู้อะ ใหญ่ยิ่งกว่าใหญ่นี่ก็โลกุตระเนาะ เจ้า โลกุตระธรรม เจ้า เจ้า ความหมายก็ ถ้าเป๋นตางธรรมนี่คงอย่างอี้ฮะ เจ้า ถ้าเป๋นตางโลกนี่บ่ฮู้เจ้า เจ้า ตี้ไก๋กั๋นนี่ตี้ไหน อยู่หนองหอยเนี่ยเจ้า หนองหอยเนี่ยเนาะ เจ้า เจ้า อันตี้เก่าเนี่ยเนาะ เจ้า เจ้า ยินดีเน่อ เจ้า สวัสดีเจ้า บุญฮักษา บุญฮักษาเน่อ กู้คน กู้คน เจ้าของปัญหาว่าอย่างไรหา ฮัลโหล ฮัลโหล สวัสดีเจ้า มันจะตอบปัญหาครับ ใหญ่ยิ่งกว่าใหญ่น่ะ เจ้า อะหยังอ้อ ความดีแหละเจ้า ความดีน่ะเนาะ เจ้า กันเดี๋ยวจะได้ถามเจ้าของปัญหาเนาะ เจ้า จะฟังตุ๊ลุงตึงวันน่ะเจ้า โอ้ แหละ แต่บ่เกยโทรมา แต่วันนี้ฟัง เลยโทรมา เจ้าก็มีความสุขในใจ๋เหมือนเจ้า เข้าใจ๋ดีก่อ เจ้า ตุ๊กใจ๋ บ่ได้ตุ๊กตั๋วเจ้า ตุ๊กใจ๋ ฟังตุ๊ลุง ตุ๊ลุงอธิบายเลย แล้วก็เบาใจ๋เลยเจ้า เบาใจ๋ไป เจ้า ธรรมะนี่มันแก้ตี้ใจ๋เนาะ เจ้า เป๋นยาใจ๋ เป๋นอาหารใจ๋หมดอะ เจ้า คนเฮานี่อยู่ตี้ใจ๋หมดนะ เจ้า ถ้าใจ๋ตุ๊กมันก็ตุ๊กบ่ตุ๊กบ่เสี้ยง มีกิ๋นอยู่ก็เป๋นตุ๊ก เจ้า แต่เอาความดีเนี่ยนะ เขาทำบุญทำทานไปอยู่เลย แต่มันก็มีเจ้าว่าหื้อเป๋นกรรมเนาะ ทำบุญทำทานนึกเถิงกรรมนะกะ เจ้า กรรม กรรมมันมีลูก กรรมในอดีต กรรมในปัจจุบัน เจ้า ท่าน เจ้าก็กึ๊ด เฮาคิดว่าถ้ามันตุ๊กมาก็ใช้กรรมมาหื้อก่อน แล้วมันยู้หื้อกรรมแล้วมันม่วนใจ๋ดอก ถ้าเฮาบ่ยู้หื้อกรรมมันม่วนใจ๋ เจ้า อย่างแต่กรรมมันเนี่ยมันนัก เจ้าว่า ก็ บ่ป๊นกรรมสักเตื้อนี่ ไปป๊นกรรมอย่าได้ เกิดมาก็ตึงไห้แล้วลูก บ่มีใผเกิดมาใค่หัวคะคะสักคน แต่เจ้าฟังตุ๊ลุงตึงวันเจ้าก็สบายใจ๋เจ้า เกิดมาไห้แล้วมาต่อสู้กับกรรมละ เจ้า สบายใจ๋ สดออกมา หื้อฟังไปเรื่อยๆ เน่อ เจ้า เจ้า อย่าไปถอดไปถอน อย่าไปใก้มัน เจ้า เจ้า มันบ่ผิด มีพิษมีภัยอย่างนะ ฟังเทศน์ฟังธรรมนี่นะ ค่ะ แหล่งฟังก็แหล่งมีความฮู้เข้าใจ๋ดี เจ้า ตี้ไหนฮะน่ะ หนองเต้าคำอะเจ้า อ๋อ หนองเต้าคำ สันทรายเนาะ เจ้า หนองเต้าคำ หนองก้นคุ เจ้า ยินดีเน่อ เจ้า บุญฮักษา เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน มีโชคมีลาภ กู้คู่กู้คน เจ้า นมัสก๋านเจ้า อัน จะตอบปัญหา ใหญ่ยิ่งกว่าใหญ่แน่ เจ้า เออ อยู่ใหญ่ยิ่งกว่าใหญ่คงจะเป๋นจิตใจ๋ตี้ดี มันอยู่ตี้ใจ๋หมดเลยเจ้า อยู่ตี้ใจ๋เนาะ เจ้า เออ จะถูกก็ เออ ความดีก็มีเนาะ โลกุตระธรรมก็มี เจ้า อยู่ตี้จิตตี้ใจ๋ตี้คุณงามความดี กำเดียวก่อนเน่อ หื้อเปิ้นเจ้าของปัญหา เจ้า ตุ๊อุ๊ยเจ้า ตะกี้อันอู้กั๋นเรื่องถาม ตี้ว่าถามห้าประก๋าน มันมีข้อสี่ตี้น้องบ่ได้ยิน เออ อันกะ เจ้า ถามเพราะบ่ฮู้จริง อี้เนาะ ข้อนึ่ง แล้วก็ถามเพราะปรารถนาชั่วเนาะ แล้วก็ถามเพราะดูหมิ่นคนอื่น แล้วข้อสี่นี่คือถามอะหยังเจ้า เออ วาจาตี้กล่าวถูกต๋ามกาลน่ะ วาจาตี้เป๋นสัตย์ วาจาตี้อ่อนหวาน เจ้า วาจาตี้ประกอบด้วยประโยชน์ นั่นแหละ ข้อสี่ ก่อนหน้านั้นน่ะเจ้า เออ ก่อนนั้น เออ เจ้า กำถามอะ เจ้า เออ แต่เนาะ ก่อนหน้านั้น อันตึงหลังนี้ได้เจ้า จ๋ำอยู่ เออ วาจา เออ กำถาม ถามเพราะใค่ฮู้ ถามปัญหาอย่างมันก็ เจ้า ถามเพราะบ่ฮู้จริง นึ่ง เพราะบ่ฮู้ ถามเพราะปรารถนาชั่วเนาะ นึ่ง แล้วก็ถามเพราะดูหมิ่นคนอื่น เออ แล้วก็ถามเพราะว่าต้องก๋านหื้อคนอื่นตอบบ่ถูก แล้วมันมีแหมข้อนึ่งอะเจ้า มันมีอย่างอี้นะ เจ้า ถามเพราะว่าบ่ฮู้เนาะ เจ้า สอง ถามเพราะมีความปรารถนาความชั่วเข้าครอบงำ เจ้า เออ สาม ถามเพราะดูหมิ่น เจ้า สี่ ถามเพราะประสงค์จะฮู้ อ๋อ เออ เจ้า ประสงค์จะฮู้ เจ้า ใค่ฮู้เนาะ ถึงถาม เจ้า เออ ถามเพราะต้องการให้ คนอื่นตอบบ่ถูก เออ ให้ถูก เออ เมื่อเขาตอบปัญหาถูก ไม่ถูกเนาะ เจ้า เออ เปิ้นงงเนาะ เจ้า เปิ้นงงเนี่ย เปิ้นงง อ๋อ เจ้า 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 นี่ได้ละเจ้า เออ ได้ละ เจ้า ขอบพระคุณทุกๆ เจ้า เออ นมัสการเจ้า เออ บุญฮักษา อยู่ดีมีสุข อายุมั่นขวัญยืน ฮัลโหล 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 เออ เปิ้นตอบ เปิ้นตอบอะ ตอบว่าหยัง เปิ้นตอบตางธรรมเจ้า ขอตอบตางโลกเจ้า เออ ขอตอบตางโลกว่าไง ตางโลกร่องใหญ่กว่าคนเจ้า ฮะ ร่องใหญ่กว่าคนเจ้า ร่ม ร่ม โลงศพใหญ่กว่าคน เออ โลงศพใหญ่กว่าคน อันนี้มันเป๋นปริศนาธรรมว่ะ บ่ใจ้ว่า บ่ใจ้ตางโลก เปิ้นถามว่าเป๋นปริศนาธรรม บ่ใจ้โลงศพ อ่ะ ฮัลโหล ไหว้สาตุ๊ลุงเน่อ เออ โอ้ ปี้น้องแม่แจ่มดักปิ้งตุ๊ลุงฮะ ฮะ ปี้น้องแม่แจ่มมันดักปิ้ง เออ เออ วันนี้ดักปิ้งด่ะ บ่ตันเปิ้น โอ้ โอ้ เราต้องแม่แจ่มมันน่ะ ฮะ ฮะตุ๊ลุง เอ๊ะ อันป้อหนานจูได้ฟังอยู่นะวันนี้น่ะ โอ้ ฟังอ่ะ ผมนึกฟังนึกวัน ได้ถามปัญหาป้อหนานจูนะบ่ได้ เออ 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 ถ้าป้อหนานจูได้ยินก็ตอบมาตังตุ๊ลุงกำเน่อ เออ เออ กุตั๋วใดใผผ่อบ่หัน เออ ป๋าตั๋วมันใผหันก็ใค่เต็ง อันนี้ตุ๊ลุงได้เลยน่ะ เออ เออ ตุ๊ลุงเกยตอบมาก่อนละ หนานแดงอย่า ครับ เออ ตุ๊ลุงเกยได้ หนานแดงมันก๋างอย่า ครับผม เออ จ๋ำเสียงได้ลุงนะ เออ จ๋ำเสียงจ้ะ จ๋ำเสียงโดย ครับ หลับต๋าผ่อหันหน้าเลย โอ้ บังไปแว่ ครับผม ออก ครับ แล้วไปเดินฟังไปเดินตุ๊ลุง ออกรถแดงอยู่หะ ครับผม เออ นึ่ง อุตั๋วใดใผผ่อบ่หัน ครับ สอง ป๋าตั๋วใด ป๋าตั๋วมันก่ะ ป๋าตั๋วมัน ใผหันก็ใค่เต็ง ใผหัน อันนี้ตุ๊ลุงเกยตอบมาก่อน ตุ๊จับอกจับใจ๋ถูกต้อง เออ เออ อันนี้ป้อหนานจูเนี่ยนะ มัน เออ เออ ฟัง นั่งฟังเอาเดี๋ยวเนี่ย เออ นั่งฟังก่ะ นั่งฟัง วันจะยืนน่ะ เอาไหว้สาตุ๊ลุงนะครับ เออ โชคดีนะหนานเนอะ ครับผม สวัสดีครับ เออ เออ สวัสดีครับ ป้อหนาน ป้อหนานจู ตอบมาเนอะ 7 โมงละ อันเดียวตุ๊ลุงจะได้ไปปะตุ๊เจ้า เปิ้นเข้ากรรมฐาน เปิ้นมาปฏิบัติธรรมตี้วัดดอยน้อย แม่สา ป้อหนานจูได้ยินก่อหา อุตั๋วใดใผผ่อบ่หัน ป๋าตั๋วใดใผก็ใค่ปิ้ง อะหยัง ลืมไปละ ก็ว่าใผตอบได้ตอบมาเนอะ อันเดียวตุ๊ลุงจะไปละ กาใหญ่ยิ่งกว่าใหญ่นั้นก็บ่มีใผตอบสักคนเตื้อ เอาละ ไว้วันหน้าก่อนเนาะ บ่มีใผตอบหยังมา เออ มา อู้มา อู้มา ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ เออ ตอบปัญหาเจ้า ตอบปัญหาว่าใด แต่ว่าโลกุตระก็จะบ่ใจ้ของอันลุงจูนะเจ้า เออ แต่ว่าจิตก็เจ้าใหญ่กว่า ใหญ่กว่าเนาะ เจ้า จ้า สติปัญญาเจ้า เจ้าของปัญหาดักปิ้งนะ บ่ตอบว่าใหญ่ เออ นั่นก่อเจ้า ว่ามันเปิ้นถามอะ บ่ใจ้กำถามตุ๊ลุงอะ อ๋อ ก่อเจ้า กันเดียวหื้อเปิ้นตอบเอาดีกว่าเนาะ เจ้า เออ เจ้า กี้ก็โทรมาอะ อ๋อ บ่ใจ้เจ้า อันนี้ใหม่เจ้า อันนี้ ใหม่เหรอ เจ้า บ่เกยโทรกำเตี้ยนะเจ้า เออ ตี้ไหนอะ อยู่ดอนชัยเจ้า ดอนชัยป่าแดดนะเจ้า อ๋อ ปู๊นกา เจ้า ดอนชัยป่าแดดปู๊นก่อน โอ้ ฟังชัดเลย ชัดดีอะเจ้า ยินดีเนอะ เจ้า ฝากบุญฮักษา เจ้า เออ สวัสดีป้อหนานจูก่อนเนอะ แล้วเจ้าของปัญหาใหญ่ยิ่งกว่าใหญ่นั้นก็ตอบมาเนอะ ป้อหนานจูตอบได้ก็ตอบมาเนอะ ถ้าใผบ่ตอบ บ่ว่าจะใด ตุ๊ลุงก็จะยั้งก่อนนะ เอา ว่าแถมกำ เอา ฮัลโหล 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 เออ ครับผม ไหว้สาตุ๊ลุงครับ เออ เออ อันผมขอตอบปัญหาใหญ่ยิ่งกว่าใหญ่ทั้งปวงครับ เออ มันคือเป๋นปัญหาธรรมะใช่ไหมครับ เออ แม่น ถามปัญหา ตี้ว่าใหญ่ยิ่งกว่าใหญ่ทั้งปวงก็คือรอยเท้าช้างครับ เออ รอยเท้าช้าง ครับ รอยตี๋นจ๊างนะครับ มันบ่ใจ้ธรรมะนะ จ๊ะ เออ มันเหมือนกับอริยสัจสี่นะครับ เออ ตี้ว่ารวมธรรมะไว้นั่นนะครับ เออ ถ้าจะหื้อตุ๊ลุงตอบว่าโลกธรรมครอบงำสัตว์โลกอยู่นะ ลาภยศสรรเสริญสุขครอบงำคนหมดเลยเนี่ย โลกธรรมแปดนะครับ เออ นั่งอยู่วันสนามหลวงก็โลกธรรมนะ มีลาภเสื่อมลาภเนาะ เออ ครับ อันใดบ่ฮู้เนาะ ครับผม เออ ไหว้สาครับ โชคดีเนอะ ครับ เออ โชคดี โชคดี เอา ศูนย์อะ ศูนย์อะ อ้าว ฮัลโหล ฮัลโหล ครับผม เออ ครับ ตุ๊ลุงครับ ตอบปัญหาแล้ว อัน ครับ ตอบปัญหาก็เหมือนกับตี้เปิ้นว่าตะกี้เนาะ เออ โลกุตระหั้นน่ะ เออ แล้วก็อยู่ตี้ใจ๋ครับ เออ เออ สองอย่าง อยู่ตี้ใจ๋เนาะ ครับ แล้วก็ผมขอชมเชยน้องคิงเนี่ย เออ น้องคิงนี่ครับ เออ เออ เป๋นป้อแม่เปิ้นสอนนักเก่งนะครับ โอ้ เวลาอู้ เก่ง เวลาอู้นี่เปิ้นจะเจ้าเนาะ เออ เจ้า เจ้าอู้กำ แต่ละอ่อนเดี๋ยวนี้ เก่ง ป้อแม่ใค่สอนไว้เป๋นภาษากลาง เออ แม่น ข้าหมดเนาะ เออ ข้านี่มันเป๋น บ่ใจ้คนเมืองแล้วเนาะ เออ บ่ใจ้คนเมืองละ ครับ เป๋นคนใต้เว้ยละ ข้า ครับ ข้าขา นะครับ ผมก็ขอขอบคุณกับตุ๊ลุงตี้ว่า เออ ลูกเน่อ ลูกเน่อ เออ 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 ลูกเน่อ เออ โอ้โห คน บางคนว่าอันโน่ ครับ เหมือนได้ยินเสียงอี่ป้อเลย ครับ ลูกเน่อ ลูกเน่อ เออ แม่เปิ้นสอนไว้อะครับ เออ รักลูก ลาลูกขายไปไหน ตันกิ๋นเปิ้นนี่เนาะครับ เปิ้นเนาะ ครับ โอ้โห จ๋ำกำอันเนี้ยครับ เออ มาตั๋วแวะตั๋วเก่า เออ อยู่ตี้ไหนฮะ เวียงป่าเป้านะครับ อ๋อ เวียงป่าเป้าเจ้าเนาะ ครับ เออ ฟังตึงวันนะครับ เออ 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 ครับ ดีนะครับ ตุ๊ลุงครับ เออ บุญฮักษาเน่อ ครับ เออ สวัสดี บุญฮักษา หื้อโชคดี โชคดีกู้คน เออ 7 โมงป๋ายแล้วเน่อ ขอหื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้น หื้อมีโชคมีลาภกู้คนเน่อ เอาอกเอาใจ๋กั๋น แน่เนาะ ตอบแบบใหม่ได้ก่อเจ้าตุ๊ลุง ตอบว่าใหญ่ ความต๋ายอะเจ้า ความต๋ายใหญ่เนาะ เจ้า เออ สุดหั้นน่ะเนาะ เจ้า เออ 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 กันเดียวก่อนเน่อ เจ้าของปัญหาเปิ้นบ่ตอบด้วยนะ เจ้า อันนี้จากดอนชัยเหมือนกั๋นนะเจ้า ดอนชัยป่าแดด ดอนชัยป่าแดดตั๊วเนาะ เจ้า เออ เจ้า เจ้า ม่วนเนาะ ฟังชัดเนาะ เจ้า ฟังชัดดีเจ้า ฟังตุ๊ลุงแล้วสบายใจ๋ดีเจ้า ตึงวันแหละ เจ้า เออ เจ้า ฟังคนเดียว เออ ฟังตึงหมดอะก่อเจ้า เออ ตึงครอบครัวแล้วเนาะ เจ้า เออ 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 เจ้า โชคดีเน่อ วันนี้เน่อ เจ้า ครับ สวัสดี เออ โชคดี โชคดี อายุ วัณโณ สุขัง พลัง สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง